기침이 3주째예요. 약도 먹었는데 밤마다 깨요. 선생님께서 감기라 하셨는데 이상합니다. 100일의 환자, 최근 54% 급증, 어른도 걸립니다. 열 거의 없고 기침만 있습니다. 그래서 지금 뭘 해야 하냐고요? 보건소에 전화해 백신 여부 확인하세요. 1회 접종으로 수년간 예방됩니다. 지금 보고 있는 화면 2번 톡톡 누르면 나중에 다시 보기 쉽습니다. 감기겠지? 하다 놓치는 분들 많습니다. 이번엔 꼭 놓치지 마세요. 매일 아침 8시 건강 뉴스는 이 채널에서 확인하세요.